তা মোক বিয়ে কে দেন না, তাই মোক বিয়ে কে দেন না? চুপ কর, বেশি কথা বলবো না। মা, আমি বিয়ে করে গেলাম। বাজারে শুনে মুখ কুকুর। কাম নাই, কামাই নাই, পরের বাড়ি কুকুর। হ্যাঁ? বিয়ে বাড়ি মাছ পাচ্ছে দেখে প্রতিদিনে যাওয়ার লাগে। হ্যাঁ? মা, মোর বন্ধুগুলো সবাই যাবে দেখি মুই ওই জন্য যান। হ্যাঁ, কুকুর মারা ছেলে। বন্ধু বাড়িকে তো ভাত খাওয়াবে, হ্যাঁ? তোর বন্ধুর কথা শুনবো? হ্যাঁ, তোর বন্ধুকে মদ, গাঁজা খায়, বেটি পড়েছে, চিত্তর হয় তোর বন্ধুর ঘর। না মা, আমি তো ওগুলো খাই না। চুপ, তুই একটা ঘর শূন্য মাতোয়াল। মদ খেয়া চেংড়ি দেখি বেড়াস না? চেংড়ি দেখলে মন ভালো হয়, পড়াশোনা করলে মন খারাপ হয়। চেংড়ি লেও তোর হাগা গুতো পরিষ্কার করে আসি নাই? হ্যাঁ? আজকালকার চেংড়িলা জিন্স প্যান্ট পিঁধে কোমর ঢুলিয়ে হাঁটে। কৃষ্ণ বলে চিকলি কামড়ি। আর হচ্ছে মাথা, আর পাঁচিলাটা কেমন, পাঁচিলাটা কেমন। বিয়ে বাড়ি যায়া চেংড়িলা চিকিৎসা দেখিয়া ভুলিবু, আর আসি বাড়ি বাম্মা মোক কেনে বিয়েও দেয় না। তা মোক বিয়ে কে দেন না, তাই মোক বিয়ে কে দেন না? চুপ কর, বেশি কথা বলবো না। বেশি কথা কলে তোর গালা হাত ঢুকি দিয়া এই জিভে মেখে নিব। তোর গালা কুকুরি জিভে লাগিয়ে দিব। তারপর ভুক, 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 ভুক করবো। চুপ, এত কথা কয়ে লাভ নাই। No, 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 no.